10편 67편 하나님은 우리에게 은혜를 베푸사, 복을 주시고, 그의 얼굴빛을 우리에게 비추사, 주의 도를 땅 위에, 주의 구원을 모든 나라에게 알리소서. 하나님이여, 민족들이 주를 찬송하게 하시며, 모든 민족들이 주를 찬송하게 하소서, 온 백성은 기쁘고 즐겁게 노래할지니, 주는 민족들을 공평히 심판하시며, 땅 위에 나라들을 다스리실 것임이니이다. 하나님이여, 민족들이 주를 찬송하게 하시며, 모든 민족으로 주를 찬송하게 하소서, 땅이 그의 소산을 내어주었으니, 하나님, 곧 우리 하나님이 우리에게 복을 주시리로다. 하나님이 우리에게 복을 주시리니, 땅의 모든 끝이 하나님을 경외하리로다.